วัสดีครับ มื้อนี้สาวแตนสิพาเฮ็ดหยังครับ สวัสดีจ้าพี่น้อง สาวแตนไปเปิดตู้เย็นมา สาวแตนเห็นหมู สาวแตนว่าสิเอามาเฮ็ดอันนี้ส้มหมูพี่น้อง ครับ คืออยาก หมู เลยสิ หมูหลายเนาะ จ้า หมูสาวแตนส่ำนี่ล่ะ เฮ็ดเบิดได้บ่นี่สาวแตน จักกิโล สาวแตนว่าสิเฮ็ดส่ำนี่ที่ อันนี้สาวแตนสิไว้ถ่า อันนี้ผัดกะเพรา ครับ สาวแตนสิเฮ็ดจักสองสามห่อนี่ล่ะพี่น้อง ห่อใส่ใบตองบ่ จ้ะ สาวแตน สาวแตนสิห่อใส่ใบตองพี่น้อง ให้เบิ่งสาวแตนเฮ็ดครับ ตอนแรกสาวแตนก็สิเอาหมูมาซอยตอนน้อยๆ เพราะว่าเฮาซอยโทรศัพท์มันได้สักง่าย จ้ะ มาซอยหมูกันเลย โอ้โหครับเนาะ สิได้ก็สามห่อกัน จะได้หลายกว่า หลายไปแล้วสาวแตน กิน เฮาซอยแล้วเฮาก็มาสับ สับ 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 แล้วก็สับ สับ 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 พี่น้อง สับให้เป็นตอนน้อยๆ น้อยๆ น้อยๆ สับให้ละเอียด สับ สับไป สับมา สับ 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 พี่น้อง สับ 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 จนกว่าสิพอดีพี่น้อง สับ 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 ไปเรื่อยๆ นี่ล่ะพี่น้อง สับ สับ เฮาสับแล้ว แล้วเฮาก็มาปรุงในบัดนี้พี่น้อง มา เครื่องปรุงสาวแตนก็มี นี่ กระเทียม 15 หัว โอ้ บ่แม่นพี่น้อง 15 กีบ แล้วก็มีชูรส มีเกลือ แล้วก็ข้าวเหนียวปั้นหนึ่ง มาบัดนี้ เฮาก็สิเอากระเทียมเฮาที่เตรียมไว้นี่ล่ะพี่น้อง ลงมา ลงมา ใส่ครก ใส่ครก 15 กีบ แล้วก็เอามาเนียง เนียง เนียง ให้มันแตกส่ำ บ่ละเอียดแฮงปานใดนะพี่น้อง ส่ำให้มันแตกๆ ยังมีอันนี้ กระเทียมอยู่แหน่จักหน่อย กีบให้มันใหญ่ๆ แหน่จักหน่อย เฮาก็ตำ ตำ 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 ตำไป ตำไป ตำเบิ่ง เฮาตำเบิ่งแล้ว เฮาก็ว่าพอดีแล้ว เฮาก็จั่งสิเอาหมูใส่พี่น้อง เนี่ย สาวแตนก็ยังตำ ตำ ตำ ตำอยู่ ตำ ตำ ตำจนกว่านี่ละ พอดีหยาบๆ แหน่จักหน่อย พี่น้องนั่น พี่น้องเห็นนำสาวแตนบ่นั่น สาวแตนสิตำให้ส่ำนี้ละ ส่ำนี้ ได้ส่ำนี้ พอแล้วสาวแตนก็สิเอาหมู หมูมาเทใส่ หาทัพพีก่อน แล้วก็เอาหมูที่เฮาสับไว้นี่ละ ลงใส่ครกเลย เฮาก็สิมาใส่เครื่องปรุง ใส่เกลือ สาวแตนใส่เกลือทัพพีหนึ่ง กะส่ำหมูเฮา หมูสาวแตนประมาณ 9 ขีดนี่แหละ ที่สาวแตนสับไว้ ก็ใส่เกลือ สาวแตนใส่เกลือทัพพีหนึ่ง ใส่ทัพพีหนึ่ง ใส่เกลือทัพพีหนึ่ง ตามด้วยผงนัวเฮาพี่น้อง นี่ละตัวสำคัญของเฮาเด้นี่ สาวแตนสิใส่ 2 ช้อน 2 ช้อนชา สอง อ๋อ ใส่หลาย แซ่บหลาย คือเพิ่นว่านี่ละ แล้วก็ตามสุดท้ายด้วยข้าวเหนียวปั้นหนึ่ง เทลงไป ลงแล้วสาวแตนกะสิได้เวลาเนียงใส่ครก เนียง เนียง เนียงจนมันเข้ากันน่ะพี่น้อง เนียงจนว่าให้หมูเฮามันเข้ากันกับข้าวเหนียวที่เฮาใส่น่ะ มันก็สิเหนียวนัวเข้าไปเลย นี่ เห็นบ่น่ะ มันเหนียวนัวแล้วพี่น้อง พอแล้ว พอเฮาเนียงแล้ว เฮาก็จัดการมาห่อ สาวแตนใส่ใบตอง เอาใบตองมาพับ พับใส่กันสองชั้น แล้วก็ตักซ้อนหนึ่ง เอาหมูซ้อนหนึ่ง ใส่ใบตองที่สาวแตนเตรียมไว้นี่ละ ใส่แล้วก็มาห่อ บัดนี้ สาวแตนก็สิ มา เฮ็ดให้มันแน่นๆ แน่นแหน่จักหน่อย แน่นเข้าไปแหน่ แน่น ทับใบตองลงให้แหน่จักหน่อย กะม้วน ม้วนใบตอง ม้วน นี่ แน่นแล้วพี่น้อง เฮาก็หักหัวมันลง นี่ หัก แล้วก็เปลี่ยนทาง แล้วก็หักหัวลงอีก เฮาก็เอายางบัดนี้ ยางที่เฮาเตรียมไว้นี่ละ มาหัดกลาง หัดกลาง หัดหัว หัวสองข้างไว้ ก็หัดกลางพี่น้อง หัดแน่นๆ นี่ละ บ่ให้ใบตองเฮาเพิ่งออก พี่น้อง จึ๊บ นี่ อย่างที่สาม หัดแอว จึ๊บ จึ๊บ นี่ นี่ ออกมา นั่น ว่า นั่นเด้ พี่น้อง งามบ่ สาวแตนเฮ็ดงามบ่ นี่ สาวแตนก็ห่อได้สองสามห่อแล้ว ห่อ แล้วห่อไปห่อมา สาวแตนห่อได้ทั้งหมดเก้าห่อพุ้น พี่น้อง จึ๊บ สาวแตนห่องามคือเจ้าของบ่พี่น้อง เฮาก็หัดหัวคือเก่านี่ละ หัดหัว หัวสองข้าง หันไปหันมา แล้วก็หัดแอว จึ๊บ จึ๊บ แล้วก็พันแอว จึ๊บ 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 สาวแตนห่อแล้วแล้วพี่น้อง น่า นี่ สาวแตนนับเบิ่งได้เก้าห่อ โอ้ย หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า พี่น้อง นี่ ผลงานสาวแตน พี่น้องว่าสาวแตนห่องามบ่ สาวแตนห่อครั้งแรกเด้นี่พี่น้อง เห็นบ่ เพราะว่าสาวแตนกะนี่ล่ะ เฮ็ดแหนมหมูครั้งแรกอะพี่น้องนี่ สาวแตนกะสิเอาไว้จักประมาณ 3 มื้อ มันสิได้ส้ม มันถึงจะแซ่บพี่น้อง สาวแตนเฮ็ดส้มหมูครั้งแรกกะฝากไว้ส่ำนี้ล่ะพี่น้อง สาวแตนก็ขอบคุณ FC สาวแตนทั้งไทยทั้งต่างประเทศเด้อค่ะ ที่เข้ามารับชมคลิปสาวแตนกับบ่าวต้น คลิปนี้สาวแตนกะเอาไว้ส่ำนี้ล่ะพี่น้อง คลิปหน้าพ้อกันใหม่เด้อจ้า สาวแตนบ่าวต้นก็กล่าวคำว่าขอบคุณหลายๆ ค่ะ สวัสดีค่ะ